নমস্কার প্রিয় ভক্তবৃন্দ, আপনারা সবাই কেমন আছেন? আশা করি ভালো আছেন। যদি সিআর ক্রিয়েশন ভিডিওটি আপনার ভালো লাগে তাহলে সাবস্ক্রাইব করে রাখবেন বন্ধুরা। আজ এই পবিত্র ক্ষণে আমরা স্মরণ করছি ধন, ঐশ্বর্য, সৌভাগ্য ও শান্তির অধিষ্ঠাত্রী জগৎজননী মা লক্ষ্মীকে, যার করুণাময় দৃষ্টিতে দারিদ্র্য দূর হয়, অভাব ঘুচে যায় এবং জীবনে প্রবেশ করে সুখ, সমৃদ্ধি ও স্থায়ী শান্তি। মা লক্ষ্মী শুধু ধনের দেবী নন, তিনি শুদ্ধতা, পরিশ্রম ও সদাচারের প্রতীক। যেখানে ভক্তি আছে, যেখানে সততা আছে, সেই স্থানেই বিরাজ করেন মা লক্ষ্মী। আসুন সমস্ত চিন্তা ও অশান্তি দূরে রেখে মনকে স্থির ও পবিত্র করে ভক্তিভরে শ্রবণ করি মা লক্ষ্মী দেবীর পবিত্র ও শক্তিশালী মন্ত্র। এই মন্ত্র জপের মাধ্যমে আপনার ঘরে আসুক সুখ ও সমৃদ্ধি, আপনার জীবনে আসুক শান্তি ও সাফল্য, এবং মা লক্ষ্মীর আশীর্বাদ থাকুক চিরকাল। চলো তাহলে শুরু করি আজকের দিনের মা লক্ষ্মীর মহামন্ত্রটি। ওং শ্রীং মহালক্ষ্মী নমঃ। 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 ওং
श्रीं महालक्ष्मी नमः। ॐ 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 श्रीं महालक्ष्मी नमः।
ॐ श्रीं महालक्ष्मी नमः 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 ॐ श्रीं महालक्ष्मी नमः
ॐ श्रीं महालक्ष्मी नमः।